అప్పటిదాకా అక్కడ వాతావరణం ప్రశాంతంగా ఉంది. ఎండ కూడా పెద్దగా లేదు. ఉన్నట్టుండి చిన్న గాలి ప్రారంభమైంది. ఆ తర్వాత అది తీవ్ర రూపు దాల్చింది. ఎంతలా అంటే చుట్టుపక్కల ఉన్న ఇళ్ల రేకులు కొట్టుకుపోయేంతలా. కార్లు, పెద్ద పెద్ద కంటైనర్లు కొట్టుకుపోయాయి. ఎంతమంది ప్రాణాలు కోల్పోయారో, ఎంతమంది నిరాశ్రులయ్యారు, ఏ స్థాయిలో ఆస్తి నష్టం జరిగిందో తెలియదు. ఆ గాలి వీచిన తీరు చూస్తే యుగాంతం కళ్ళ ముందు కనిపించినట్లుగా అనిపించింది. ప్రస్తుతం ఆ దృశ్యాలు సోషల్ మీడియాలో తెగ చక్కర్లు కొడుతున్నాయి. దక్షిణాఫ్రికా రాజధాని కేప్ టౌన్లో పెనుగాలులు. గాలులతో భయాందోళనకు గురైన ప్రజలు, గాలి తీవ్రతకు కొట్టుకుపోయిన భారీ వాహనాలు. గాలి తీవ్రతపై స్పష్టత ఇవ్వని నిపుణులు. ప్రజలకు కళ్ళ ముందు కనిపించిన యుగాంతం. దక్షిణాఫ్రికా పేరు చెప్పగానే దట్టమైన అటవీ ప్రాంతాలు గుర్తుకు వస్తాయి. దక్షిణాఫ్రికా రాజధాని కేప్ టౌన్కు సమీపంలోనే దట్టమైన అరణ్యాలు ఉన్నాయి. ఇలాంటి గాలులు సర్వసాధారణమే. కానీ ఆ స్థాయిలో గాలులు వీచిన చరిత్ర ఆ దేశంలో ఎప్పటి వరకు లేదు. వర్షాలు లేదా తీవ్ర దుర్భిక్షం, ఎముకలు కురికే చలి వంటి వాతావరణాలు అక్కడి ప్రజలు చవి చూశారు. కానీ ఇంతవరకు ఈ స్థాయిలో పెనుగాలులను ఎదుర్కోలేదు. గంటకు 90 కిలోమీటర్ల వేగంతో గాలులు వీచాయని అక్కడ అధికారులు చెబుతున్నారు. రాజధాని కేప్ టౌన్ మాత్రమే కాకుండా దాని చుట్టుపక్కల ఉన్న గ్రామాలు కూడా పెనుగాలులకు తీవ్రంగానే ప్రభావితమయ్యాయి. చాలా మంది ఇళ్లపై కప్పులు కొట్టుకుపోయాయి. విద్యుత్ స్తంభాలు నేలకొరిగాయి. కరెంటు తీగలు చెల్లా చెదురుగా పడిపోయాయి. చివరికి తాగునీటి పైప్ లైన్లు కూడా పగిలిపోయాయి. ఇళ్లపై ఏర్పాటు చేసిన రేకులైతే గాలుల తీవ్రతకు కొట్టుకుపోయాయి. దట్టమైన అరణ్యం వల్లే ఇలాంటి గాలులు వీచాయని అక్కడ స్థానికులు చెబుతున్నారు. గాలుల తీవ్రతను హైవేల మీద ప్రయాణిస్తున్న వాహనాలు అమాంతం కొట్టుకుపోయాయి. దక్షిణాఫ్రికా రాజధాని కేప్ టౌన్కు సమీపంలో ఒక పెద్ద నీటి కాలువ ఉంటుంది. ఆ కాలువ మీదుగా ఒక వంతెన నిర్మించారు. ఇక వంతెనపై నుంచి హైవే ఏర్పాటు చేశారు. దాని మీదుగా వాహనాలు రాజధాని కేప్ టౌన్లోకి ఎంటర్ అవుతాయి. ఇతర ప్రాంతాల నుంచి వచ్చే వాహనాలకు ఈ రోడ్డే ప్రధాన మార్గం. అయితే అనూహ్యంగా వీచిన గాలుల వల్ల భారీ వాహనాలు సైతం కొట్టుకుపోయి కాలువలో పడ్డాయి. పెద్ద పెద్ద కంటైనర్లు కూడా అమాంతం గాల్లోకి ఎగిరి కింద పడ్డాయి. వీటిని సంబంధించిన దృశ్యాలు, వీడియోలు ఇప్పుడు సామాజిక మాధ్యమాల్లో చక్కర్లు కొడుతున్నాయి. ఆ గాలులు చూసిన వారు, వామ్మో ఏంటి ఈ గాలులు, చూస్తుంటే వెన్నులో వణుకు పుడుతోంది, యుగాంతం కళ్ళ ముందు కనిపిస్తుందని అంటున్నారు. ఎంతమంది చనిపోయారో, ఎన్ని వాహనాలు ధ్వంసమయ్యాయో, ఎన్ని ఇళ్ళు కూలిపోయాయో, అక్కడ ప్రజలు ఎలా ఉన్నారు, టోర్నడోలు అంటాం కానీ అవి అంతకు మించి అనేలా ఉన్నాయని నెటిజన్లు పోస్ట్ చేస్తున్నారు. అయితే ఈ స్థాయిలో గాలులు ఎందుకు వీచాయో వాతావరణ శాఖ అధికారులు స్పష్టత ఇవ్వడం లేదు. గాలుల తీవ్రత అధికంగా ఉన్న నేపథ్యంలో ప్రజలు అప్రమత్తంగా ఉండాలని అధికారులు ఆదేశాలు జారీ చేశారు. గాలులతో పాటు వర్షాలు కూడా కురిసే అవకాశం ఉందని, అందువల్ల ప్రజలు బయటకు రాకపోవడమే ఉత్తమమని హెచ్చరికలు జారీ చేశారు.